이분은 RPS요. 여기가 행돌기요. 자 봅시다. 여기 밑으로 내려가면 안 되니까 누꾸리 안 받쳐주니까 내려줘. 이 상태에서 여기서 딱 대면 티슈로 보세요. 딱 여기까지 오잖아요. 내가 이거 당겼잖아요. 여기다 댈 거거든. 딱 대면은 풀어지지. 딱 이렇게 되는 거죠. 아셨어요? 자, 숨 들이마시고 내쉬고 따라가서 내가 여기 쓰이면 답답하죠? 이렇게 안 한다는 느껴요? 예. 자, 손 들이마시고 내쉬고 이렇게 살살 다시 한번 이거 다 풀지 않고 다시 따면서 쭉 내쉬어 쭉쭉쭉쭉 이 상태에서 이렇게 들어가는 거예요.